খাই। গাঞ্জা খাও, গাঞ্জা খাও নি? খাই। না, গাঞ্জা খাও কেনে? পাপ অইবো, খাই। না, গাঞ্জা খাইও না, গাঞ্জা খাই। গুরুজনর আদেশে খাই, আমি রেপর সামনেও খাই। গাঞ্জা খাইলে শরীর ঠিক অইতো না তো। না, ওগুরে আছে জুইতে, নাইলে কুনদিনও মরি গেলাম না। মানে গাঞ্জায় শরীর ও উসিল্লা আল্লায় বাঁচাইছে। গাঞ্জায় শরীর কিতা স্পিড রাখে নি? মানে বালা রাখে নি? মানে ওদে জ্বালা যন্ত্রণা, বাবু হরি গেলাম না নি? ও জ্বালা যন্ত্রণা তার পাই না, ও বাবর দেশে থাকি যায়। ভিতরে ডাক্তার নি? ওই যে আমার সাত্তার মিয়া ডাক্তার, তানোর পাশে যে এটা, ও পাশে আছে না? ওই, ওই। ও দেখাইছো নি তারারে? তারা কিতা কইছইন? তাও দিছুন, কইছুন যে আল্লাহর হুকুম কমবো নি। কিতা শরীরো কিতা সমস্যা করে? বিরাট টেকা লাগবো, যত স্পট আছে শরীরো। মাত্র 40 টেকার ওষুধ আনছি, আর নামর গুণে ভালো অইয়া যাইতাম। অত স্পট কিতার লাগি? নিচ থাকি জাগা জুড়ে দখল করিলে মাতলে কয় পাথর লইয়া মারে ধরে। অলা অবস্থা। কে গিয়ে দখল করে? নিজর মান ফ্ল্যাট বুঝইন নি আপনে? Blood, blood. আপনি তো ব্রহ্মজ্ঞান আপনার। হয়, হয়। ফ্ল্যাট, ফ্ল্যাটে করে। তোমার জাগা দখল করলে না? আর আমি মারি না কেন জানো নি? আমার নাম হুসাইন। হ্যাঁ। নবীজির আপন চাচা আসলা আবু জাহেল। কোয়া প্রতিশোধ নবীজির, নবীজির মাতার জন্য। নবীজি ইচ্ছা হলে তুলো ফেল করতে পারতা। কইছইন কিতা? বুঝছইন না। বুঝছইন না, ঠিক আছে। ওখানে আমারও দিল, বুঝছেন। সব বুঝা। আমার কাছে নেওয়া দিলা ধরে ধরতে পারবো না। কোনো আমি আর কোনটা না। এখন কিতা, মানে, স্ত্রীরে লইয়া আইছো নি ডাক্তার না কিতা? ও তানরে লইয়া আইলাম যে যদি বেশে বয়, দেখিও নি আনবায়। তো তাইনরও বাচ্চা কটা, ছয়টা নি? দুই ছেলে, চাইর মাইয়া, ছয়জন। বিয়া এখানো করছো নি? মানে এক বিয়া করছো? ও আমার এক ফ্যামিলিও, আর কোনো ফ্যামিলি নাই। না, দেখলে তো বুঝা যায় না, ছয় বাচ্চার মা করি বা বাপ করি তো বুঝা যায় না। এটা আল্লাহর কুদরত। এর লাগি কইরাম আমি। আলিমর ঘরো জালিম অয়, জালিমর ঘরো আলিম অই যায়। এটা আল্লাহর এক লীলা খেলা আছে। বুঝছি, বুঝছি। তখন যাইবায় নি বাসাত? ও বাসাত যাইমু এখন। তা যাও কি, বৃষ্টি ঠান্ডা লাগি দিব, গাতে কোথাও উঠতাম পারলাম না। বাতাসও ইয়া, রেস্ট নিও বালা ইলা, সিগারেট উগারেট খাইও না। দোয়া কইরো। সিগারেট উগারেট খাও নি? খাই। গাঞ্জা খাও, গাঞ্জা খাও নি? খাই। না, গাঞ্জা খাও কেনে? পাপ অইবো, খাই। না, গাঞ্জা খাইও না, গাঞ্জা খাই। গুরুজনর আদেশে খাই, আমি রেপর সামনেও খাই। গাঞ্জা খাইলে শরীর ঠিক অইতো না তো। না, ওগুরে আছে জুইতে, নাইলে কুনদিনও মরি গেলাম না। মানে গাঞ্জায় শরীর ও উসিল্লা আল্লায় বাঁচাইছে। গাঞ্জায় শরীর কিতা স্পিড রাখে নি? মানে বালা রাখে নি? মানে ওদে জ্বালা যন্ত্রণা, বাবু হরি গেলাম না নি? ও জ্বালা যন্ত্রণা তার পাই না, ও বাবর দেশে থাকি যায়। সবুরও ও, মানে ও গাঞ্জা খাইলে মানে বাবু যাওয়া যায়। জি, জি। অন্য জগতো পড়ি গেলাম, ইটার বাইরে আর লোক নাই। তো অন্য জগতো গেলে তো নামাজর টাইমে নামাজ পড়তে পারতে নায়। নমাজ 24 ঘন্টা, নমাজর কোনো শেষ নাই। 24 ভজনর শেষ নাই, নমাজরও শেষ নাই, ভজনর মজুরিও নাই। তো নমাজ হাঁটতেও নমাজ, বসিতেও নমাজ, জঙ্গলেও নমাজ, ঘুমাইতেও নমাজ, আঁকতেও নমাজ, মুততেও নমাজ, ফুটতেও নমাজ, খাইতেও নমাজ, নমাজও শেষ নাই। তাই এই নমাজ তো আছেও, কিন্তু পাঁচ ওয়াক্ত যে নমাজ আছে, এই যে পাঁচ ওয়াক্ত নমাজ আদায় করতে না নি। এখন গাঞ্জা টাঞ্জা খাইলে তো তুমি ভুলি যিবায়। না, না, পাঁচ ওয়াক্তে পাঁচ সজিদা ফরজ হইল দুনিয়াতে, নাম লিখেছে নামের সাথে। আপে আল্লাহ আউয়ালেতে প্রেম কলা প্রকাশ করিতে নাম লিখেছে নামের সাথে। অতটা সময়, সব সময় হয়ে যায়, অতটা হয়ে যায়, এটা এইগুলো যখন ও, দিলাইছে। ও, দিলাইছেন। আচ্ছা, তে আর যাও কি? আমি আল্লাহর ওয়াস্তে খাই, আমি পাগলা মানুষ, ফকির মানুষ। ও আমার আল্লাহ আমার উল্লুক চালাই রে। চাচা, এই রে, চাচা, যার বা, যার। হয়। ওই যে। না, না, হাছা কইছো। হইছে, ঠিক আছে। না বা চাচা, আমি দেইবা, দেইবা, দেইবা। আহা, বেটার শরীর।